안녕하세요, 초록땡땡이입니다. 오늘은 자전거 허브 정비를 해보려고 해요. 제가 쓰고 있는 휠은 2018 마비 코스믹 프로 카본 SLC입니다. 정비성이 아주 간단해진 ID360 허브를 채용한 휠이죠. 찾아보니 제가 특별한 공구 없이 자가 정비를 할 수 있을 것 같아서 한번 도전해 보겠습니다. 먼저 QR을 분리해주세요. 그 다음에는 허브 바디를 뽕 빼내면 됩니다. 보통 전용 공구가 있어야 되는데 ID360은 스프라켓을 분해하지 않고 뺄 수 있어서 너무 좋아요. 와, 먼지랑 그리스랑 섞여서 검은색이네요, 완전. 와, 그리스도 많이 말랐고 상태도 좋지는 않아 보여요. 휠을 사고 한 1년 만에 허브 정비를 하니까 그렇네요. 안쪽에는 녹이 약간 쓸어 있는 부분도 보여요. 첫 번째로 스프링을 빼주세요. 두 번째로 라쳇을 빼주세요. 반대쪽은 그리스에 붙어서 잘 안 떨어지네요. 이렇게 톱니바퀴들이 맞물리면서 소리가 나나봐요. 세 번째로 고무링을 빼주세요. 이제 다 뺐으니까 씻기러 가볼까요? 기름때를 빼기 위해서 디그리셔를 뿌려주세요. 칫솔에도 디그리셔를 묻히고 살살살 문질문질 해주세요. 그리스가 말라서 사이사이 껴있어서 구석구석 문질러 주셔야 돼요. 그리고 물로 깨끗하게 헹궈주시면 됩니다. 물기를 탈탈 털어주시고, 와, 완전 깨끗해졌어요. 허브 안쪽에 오래된 그리스와 먼지도 깨끗이 씻겨줍니다. 와, 잠깐만, 이래도 되나? 물기를 살살 닦아주고 드라이기를 이용해서 물기를 말려줬어요. 그리고 떼어낸 바디 안쪽도 칫솔을 이용해 구석구석 닦아줍니다. 물을 이용해 남아있는 이물질들을 헹궈주세요. 바디 안쪽도 꼼꼼히 잘 말려주세요. 와, 물기를 모두 제거했습니다. 맨 처음과는 다르게 아주 새 것처럼 반딱반딱하네요. 바디 안쪽도 새 것처럼 변했습니다. 라쳇틱도 번쩍번쩍하네요. 오늘을 위해 준비한 팝코트 그리스. 조립은 분해의 역순인 거 아시죠? 조립하기 전에 그리스를 먼저 도포해줍니다. 저는 처음 해봐서 그리스를 너무 듬뿍듬뿍 넣었어요. 고무링과 라쳇을 결합해서 꾹 넣어주세요. 그 위에 한번 다시 그리스를 넣습니다. 여러분, 저처럼 너무 많이 짜지 마세요. 너무 많이 넣으면 어차피 다시 다 닦아내야 되거든요. 짝꿍 라쳇을 넣어줍니다. 그리고 스프링도 빼먹지 말고 꼭 넣어주세요.
저는 바디 쪽에도 그리스를 도포했어요. 저처럼 너무 많이 하지 마시고 조금만 넣어주세요. 스프라켓이 날카로우니 꼭 장갑을 끼시고 마지막으로 바디를 꾹 눌러서 결합시켜주세요. 엄청 간단하죠? 저는 그리스가 너무 많아서 스프라켓이 헛도는 바람에 다시 분해했어요. 그리스가 넘쳐 흐른 것을 볼 수 있어요. 바디가 헛돌 수 있으니 그리스를 덜어내고 다시 조립하였습니다. 큐아를 원상태로 결합해주세요. 바퀴를 원상태로 끼워주면 완성! 마지막으로 제대로 정비가 되어 있는지 꼭 확인해주세요. 스프라켓이 헛돌지는 않는지, 이상한 소리가 나거나 회전감이 이상하지는 않은지 안전을 위해 꼭 확인해주세요. 오늘의 영상도 재미있게 보셨나요? 열심히 자전거를 정비했으니 다음 영상은 시원한 라이딩 영상으로 만나요. 구독 부탁드려요. 안녕.